ของอีลุ่ม ของปอกห้าเด้อพี่น้อง ตอกซั่งมันความยาว 88.4 เซน เฮาก็มามาร์กเกิ่งกลางไว้ ได้ประมาณ 84.2 มิล บ่ถึง 88 เคิ่ง 84.2 มิล นะครับ มาเกิ่งกลางไว้ 4 เซน เฮาก็สิมาเริ่มก่อ เอาตรงที่เฮามาร์กนี่แหละ มาไว้ให้มันเกิ่งๆ กัน เฮาสิเอาตอกซั่งข้างละ 16 เซน ข้างละ 16 เซนนี่ วิธีก่อเฮาก็ต้องก่อแบบนี้ เฮาต้องให้มันอยู่เกิ่งกลาง คันเฮาก่อตอกขีก สมมุติว่า 15 หรือ 17 เฮาก็ให้ตอกเส้นหม่องมาร์กนี่ทับกันพอดี ให้หม่องเฮามาร์กนี่ทับกัน อันนี้ก่อตอกคู่ บ่จำเป็นต้องมา บ่ได้ทับกัน เฮาก็ต้องเอาแบบนี้ เอาไว้ประมาณนี้ หม่องมาร์กมัน ก็ลายขัด ตอกซั่งข้างละ 16 เซน เริ่มก่อใหม่ก็สิประมาณนี้แหละ งึกๆ งักๆ สิล่ะพี่น้อง หลังจากที่เฮาบ่ได้ลงคลิปเกี่ยวกับจักสานโดนเติบแล้ว เป็น 2 อาทิตย์อะ มีเวลาได้สาน แต่ว่าไปเอาไม้มาไว้อยู่ ไปเอาไม้มาจักตอกไว้อยู่ ชุดนี้จักตอกไว้หลายเติบอยู่ ได้จักสี่ห้าหน่วยพุ้นละ จักตอกแล้ว แล้วเฮาก็สิมาเริ่มสานบัดนี้ แต่ว่าตอนจักตอกก็บ่ได้เอาให้พี่น้องบ้านเฮาเบิ่ง ของปอกห้าเด้อพี่น้อง ของปอกห้าของอีลุ่ม เริ่มก่อก้นให้เบิ่ง ตอกซั่งสิเอาข้างละ 16 เซน ฝั่งนั้นก็ 16 ฝั่งนี้ก็ 16 เฮาก็สิสานไว้ข้างละ 14 แล้วก็ เฮาก็สิมาใส่ตอกซ้อนเข้าไป ก็อีกข้างละเส้นก็สิเป็น 16 ความยาวของตอกช่างก็สิอยู่ 88 เซน ยาวเติบ ใหญ่เติบอยู่ ของก็ได้ ช่วงนี้ก็ร่างกายก็บ่ค่อยดีปานใด เพราะว่าช่วงเข้าสู่การเปลี่ยนถ่ายฤดู เจ็บไข้ได้ป่วยเป็นเรื่องธรรมดา ปวดหัวตัวร้อน ส่วนใหญ่ก็เป็นไข้หวัดพี่น้อง เป็นเบิดเฮือนเอาโลด สานออกไปข้างละ 7 เซน 7 2 14 สานออกไปข้างละ 7 เซน จากก้นที่เฮามาร์กไว้ หนึ่ง สอง สาม สี่ พยายามให้มัน ค่ากันหลายที่สุด ส้นมันก็ได้ แต่ว่าคันเอาคักๆ ก็คือเก่าพี่น้อง บัดเฮาสานขึ้นไปนะ บ่ค่ากันคือเก่า จักมันเป็นหยัง ตอนสานนี่เฮาก็ว่ามันเอาค่ากันคักหั่นแหละ แท้คักเติบอยู่ แต่ว่าคันสานขึ้นไปแล้ว แต่จักมันเป็นหยัง มันสิบ่ค่อยค่ากัน หนึ่ง สอง สาม สี่ ห้า หก อีกเส้นหนึ่งข้าง เจ็ด นี่ ข้างนี้ 7 เซน ข้างนี้ก็ต้อง 7 เซนคือกันบัดนี้ ข้างละ 7 เซน เฮาสานพอแล้ว เฮาจั่งค่อยสิมาจัดใหม่ แทกก้นใส่กัน เจ็บเล็บมือเท่าเดะ ว่าเพิ่นจัดนี่ก็เลย แข็ง ใส่ไม้เพิ่นแล้วตอกเอา ใส่ไม้ตอก ป๊อกป๊อกป๊อกเอา เจ็บมือ ตอกขอบคร่าวๆ ไว้ซะก่อน บัดเฮาเอาอีหลี เฮาจั่งค่อยตอกจัดใส่ให้มันได้กันพอดี เจ็บเล็บ นี่ หนึ่ง สอง สาม สี่ ห้า หก อีกเส้นหนึ่ง ตอกแก่ดีตั๊ว ไม้แก่ดีอยู่ แก่พอดี บ่โพด สองข้างนี่พอ นี่ ข้างนี้บัดนี้ อากาศเปลี่ยน ร่างกายก็บ่ค่อยอยู่ดีมีแฮง ไอออกๆ แอกๆ เป็นหวัด เป็นไอ เป็นไข้ เจ็บคอก็ปานนั้น กินแต่ยา อยู่ทางใดก็คือสิเป็นคือกันนี่ล่ะ เบิ่งทรง ช่วงเปลี่ยนถ่ายฤดูกาล หนึ่ง สอง สาม สี่ ห้า ว่ามันแทกคากัน มันก็บ่คากันคือเก่า หนึ่ง สอง สาม สี่ ห้า หก เจ็ด ข้างนี้บัดนี้ ตอกมันจะแข็งเลยเด้อพี่น้อง ตอกจะแข็ง ตอกแข็งไว้จักหน่อย ตอกป่องเดียวกันก็เราสิบ่คากันว่าบัดนี้ สานเข้ามันคือว่าบ่คากันโลดแท้ สี่ ห้า อีกสองเส้น คลิปเฮาบ่ได้ตัดต่อเด้อพี่น้อง ตัดต่อบ่เป็น สานเป็นตอนไปเอาโลด ติดตามเป็นช่วงเป็นตอนไป ตอนก่อก้น เช็คเบิ่ง หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 14 ข้างนี้ 14 หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 14 เฮาก็สิใส่ตอกซ้อน ข้างละเส้น ใส่ตอกซ้อนข้างละเส้นก็สิออกไปเป็น 16 เส้น ด้านนี้ก็ 16 ด้านนี้ก็ 16 เฮาสิใส่ตอกซ้อนอีก เอา เฮาก่อก้นให้เบิ่ง แล้วเฮาก็สิมาจัดก้นซะก่อนพี่น้อง จัดก้นแทกก้นเรียบร้อยแล้ว จั่งค่อยสิมาใส่ตอกซ้อนให้เบิ่ง สำหรับคลิปนี้ก็ให้เบิ่งส่ำนี้ซะก่อน คลิปต่อไปก็ติดตามต่อไปเด้อพี่น้องเด้อ ติดตามต่อไป ขั้นตอนต่อไป สวัสดีครับ